Hi everyone, আসসালামু আলাইকুম, welcome back to my channel. তো সব কিতা খবর, ভালা আছইন নি? আমি তো আছি আলহামদুলিল্লাহ। আজকে আবার নতুন একটা ব্লগ লইয়া হাজির অইছি, আশা করি সবার কাছে ভালা লাগবো। আর আমার আজকের ব্লগটা অইলো আমি কোন টেইলার্স দিয়া কাপড় সেলাই করাই মৌলভীবাজারর। আমার খুবই ফেভারিট একজন টেইলার্স। আমি 2012 থাকি মনে হয়, এর আগ থাকি অইতো পারে, আসলে আমি শিওর নায়, বাট আমার মনো আছে 2012 থাকি আমি অউ সেম টেইলার্সর গেছে কাপড় সেলাই করাই। আমার গেছে কিন্তু খুবই সুন্দর লাগে, খুবই ভালা লাগে, খুবই সুন্দর কাম করিয়া দেইন। তো ভাবলাম কই সবর লগে শেয়ার করি। সো এই আর কি। আর এই যে একটা ক্লিপ আমার গেছে কিন্তু এত সুন্দর লাগছে, ইটা আমার ভাই ঢাকাত গেছিল, ইটা আমার সোনার বাংলাদেশর ক্লিপ। দেখিয়া লাগে না নি কুনু বিদেশর একটা সিনারি, বাট আমার গেছে খুবই সুন্দর লাগছে। তো কই আমার ভিডিওর মাঝে শেয়ার করি, আমার কিন্তু ভিউটা যে সুন্দর লাগছে। আমরা সোনার বাংলাদেশো আসলে এত সুন্দর সুন্দর জাগা অকল আছে, আমরা এখনো ঘুরিয়া দেখতাম পারছি না। তো এই তো আমি আইছি, যাইরাম এখন উপরে। ইটা অইলো গিয়া আহমদ ম্যানশন, আহমদ ম্যানশনর তিন তালার উপরে আর কি ই টেইলার্সর এই শপ। তো চলউক্কা শেয়ার করমু সবর লগে। রেকর্ড করি আপনারে দেই ইউটিউবে। কোনো সমস্যা নাই। আরো কাস্টমার আইবো। মানে আমি তো অত বছর ধরি করাইরাম, আপনার ইখানোর কাজ অনেক ভালা করইন, খুব সুন্দর সেলাই করইন। নাম কিতা? এই অইছে নাম dreams ladies tailors, Ahmad ম্যানশনর তিন তালার উপরে। তো এই তো এখন আমি শেয়ার করমু আমি এবছর কিতা কিতা কাপড় বানাইলাম। এবছর আসলে আমি বেশি কাপড় বানাইছি না, কেনে লাস্ট 8 মাস আগে আমি গিয়া আইছি দেশো, ওই সময় বানাইছিলাম কিছু। আর এখন বেশি ড্রেসও ফিন্দা অয় না। তারপরেও দেশো গেলে সুতির কাপড় দেখলে আসলে যে সুন্দর লাগে, আর আমার সুতির কাপড় ফিনতেও বেশি ভালা লাগে, এত কাম টাম করা ছাড়া সুতির ফিনতে খুবই ভালা লাগে। তো আমি দেশো গেলে প্রায় সময় সুতির ড্রেস ইতা বানাইয়া আনি, আগে আগে বেশি আনতাম, এখন আর বেশি আসলে আনি না, এদেশেও সুতির কিনতে মিলে। তো এই যেন দেখাইরাম, আমি দেশো যাইবার আগেও দেখাইছিলাম, আমি যে প্যাকেজিং করছিলাম, আমার ব্লাউজ কতটি লইছিলাম আমি একটু বড় করার লাগি আর কি। তো সবটি আসলে নিছি না, পরে আমার ওভার ওয়েট অই গেছে, বাদে এসে কয়েকটা নিছিলাম, হয় বেশি তো ফিন্দা পরে না, তারপরে কয়েকটা নিছিলাম, হয় একটু বড় করি আনমু। আর এই যে দেখতা পাররা, ইটা আমার শাড়ির লগর ব্লাউজ, আর ইটা আমি কিনছি দেশ থাকি, কাপড় কিনিয়া বানাইছি। দেশো আসলে যে সুন্দর সুন্দর এই ব্লাউজ পিস কিনতে মিলে, তো ইটা আমি কিনিয়া বানাইছি, কই এমনে কুনু শাড়ির লগে ফিনতাম পারমু, এমনে ঘরো থাকবো আর কি। আমরা তো আর বেটিন্তর বুঝরা ঘরো থাকতো সবতা, খাই আর না খাই, আমার কথা অইছে খাই আর না খাই, ফিন্দি আর না ফিন্দি, আমার ঘরো থাকতো, তে গিয়া মনে করমু আমার আছে। তো আনছি আর কি বানাইয়া। এদেশে তো কুনু দিনও আসলে ফিন্দাও অয় না, পার্টি সার্টি তো আর, আমি তো আর আউটসাইড থাকি, বেশি এশিয়ান নাই, পার্টি সার্টিও তেমন অয় না, যাওয়াও পড়ে না। আর ঈদের সময় এখন প্রায় সময় ড্রেস ফিন্দিলাই, তো তার বাদেও কই থাকউক, আখতা অনেক সময় লাগলে লাগাইলাম আর কি। এই তো, ইটা আমার সবটি ব্লাউজ এগুন, কিছু বড় করা আর কিছু বানাইয়া আনা। আর ড্রেস বানাইছি কয়েকটা, ড্রেস বেশি বানাইছি না, কইলাম তো 8 মাস আগে গেছিলাম, ওই সময় বানাইছিলাম। আর 2018-ও যে বানাইয়া আনছিলাম, অখনো আমার ইটা ড্রেস রইছে, কারণ ড্রেস বেশি ফিন্দা অয় না এদেশো। আউটসাইড তো থাকি, আর ঠান্ডার মাঝে ড্রেস ফিন্দি না, যাও ফিন্দি, সামারও ফিন্দি। এই যে দুইটা পিস, এগুন তো আমি নিছিলাম, আর ইটা কিনিয়া বানাইছি দেশ থাকি। এই শপর, আসলে সময় কিনির সময় আমি রেকর্ড করতাম ভুলি গেছি। শপর যে এই ভাইয়ে কইন ওটা নেউক্কা, ওটা খুব বেশি চলে, সবে বেশি নেইন আর কি। আর ইটাও আমি কিনছি, ইটা মনে হয় 1000 টেকা, ও 1000 টেকা আছিল ইটা আনরেডি। তো আমার গেছে মায়া লাগছে আর সুতির কই ঘরো ফিনমু নে। আর ইটা আমি নিছিলাম নিয়া আরও বানাইছি আর কি। ঈদও এটা আমি নিছিলাম লন্ডন থাকি আনছিলাম, তো আমি বানাইছি কই আখতা ফিনমু নে। আর এদেশো আসলে সবরউ ঘরো দেখছইন নি কাপড় পুরান অয় না, কাপড় ফিন্দা পড়ে না। আর ইটা আমি বানাইছি কতটি, প্লাজো বানাইছি, আর মেক্সি বানাইছি, ছয়টা মেক্সি বানাইছি। ইটা একটা এমনে কামিজ বানাইছি, পিসটা আমার খুবই সুন্দর লাগছে। তো কই একটা কামিজ বানাইলাই, ঘরো ফিনমুনে, ঘরো সুতির আমার সামারো ফিনতে কিন্তু খুবই ভালা লাগে। আর ইটা অইছে গিয়া মেক্সি, মেক্সি বা মেডি যে যেটাউ কইন, আমি সব সময় মেক্সি বানাইয়া আনি, আমি কুনুদিন কিনিয়া আনি না। যেমন বুরকার লাখান প্লেন করিয়া আর লং করিয়া আমি বানাইয়া আনি, তো লং ড্রেসর লাখানও লাগে। আর ইটা অনেক সময় বারে তো যাই না, অনেক সময় লং ড্রেসর লাখান বারে ফিনতে গেলেও বারে লং ড্রেস লাগবো, আমি মানে সুন্দর করি বানাইয়া আনি আর কি। কুনু কুচি টুচি দেই না, প্লেন করিয়া বানাই। এই অইছে গিয়া আমার মেক্সি চাইরটা, আর আরও আমি দুইটা ফিন্দিলাইছি, ছয়টা মেক্সি বানাইছিলাম। আগর ফিরে আমি একটা মেক্সি বানাইয়া আনছিলাম, অখনো রইছে আমার গেছে, অউ আর মেক্সি বেশি বানাইছি না। আর মেক্সি তো সামারো ফিন্দি, ঠান্ডার দিনো তো ফিন্দিও না। আর ইখানো প্লাজো বানাইছি, প্লাজো আমি, ইটা একটা পেটিকোট, আমার একটা শাড়ির লগর, নেটর শাড়ির লগর বানাইয়া আনছি। আর এই প্লাজো বানাইছি, 10টা প্লাজো বানাইছি সবটা মিলাইয়া, যেন সব কালার আর কি, কই ঘরো থাকবো, সামারো প্লাজো ফিনতে কিন্তু ভালাউ লাগে। সবটার লগে, ইংলিশ টপর লগেও ফিন্দা যায়, সেলোয়ার কামিজর লগেও ফিন্দা যায়। যেহেতু আমি ভিডিও শেয়ার করি, কই দেশ থাকি কিতা বানাইয়া আনলাম, আর আমার যে ফেভারিট টেইলার, টেইলারর কামটা কিন্তু খুবই সুন্দর কাম করইন, বারবারও আমি কইরাম, তো কই শেয়ার করিলাই সবর লগে। এই আর কি আজকের ভিডিও শেয়ার করা, আশা করি সবর গেছে ভালা লাগবো। আমার ভিডিও ভালা লাগলে like, comment, share করতে ভুলবা না। আর চ্যানেলো নতুন অইয়া থাকলে চ্যানেল যদি সাবস্ক্রাইব করইন না, তো প্লিজ সাবস্ক্রাইব করবা। আর ইতিমধ্যে তো যারা সাবস্ক্রাইব করছইন সবাইরে জানাই অসংখ্য অসংখ্য দোয়া আর ভালোবাসা। আর ফেসবুক পেজ থাকি যারা দেখরা আমার পেজরে লাইক ফলো করইন না, যদি লাইক ফলো করিয়া সাথেই থাকবা। ই কামিজর প্রিন্টটা, ইটার লগে কুনটা সেলোয়ার যাইবো আমি দেখরাম। এই তো প্রিন্টটা আমার গেছে সুন্দরও লাগছে, আর কিতাও সব কালারর প্লাজো যাইবো, দেখা যার ইখানর মাঝে কালারফুল আছে। এই তো সবটা মিলাই আমি 10টা প্লাজো বানাইছি। আর কামিজ মনে হয় সেট আমি ছয়টার মতন মনে হয় বানাইছিলাম, ওই ছয়টার মতন ড্রেস ফিন্দিও লাইছি একটা, ও তো ওটা ফিন্দিও লাইছি, ভালা লাগছে। ইটারও প্রিন্ট আমার গেছে মায়া লাগছে, অউ বানাইছি। আসলে ইটা কিন্তু বেশি দামি কাপড় নায়, বাট ফিনতে কিন্তু খুবই আরাম লাগে আর কি। এই আর কি, এই আছিল আমার আজকের এবারকু টেইলার্সর কাপড়, এবার বেশি আসলে বানাইছি না। তো কই যাওয়া আওয়া তো আছেও, ইনশাআল্লাহ আল্লায় যদি বাঁচাইন আরও 6 মাস 1 বছর পরেও যাইতাম পারি। তো কই এতটা বানাইয়া কিতা করতাম, যাওয়া আওয়া তো আছেই। এই তো ফাইনাল আর একবার ঘুরাইয়া দেখাইলিলাম সবরে। তো ঠিক আছে, আজকের ব্লগ আমি অখানো শেষ করিলিমু। সব ভালা থাকবা, সুস্থ থাকবা, সবে সবর লাগি দোয়া করবা। আমার আগামী ব্লগ দেখার আমন্ত্রণ রইল। দেশো গেলে আসলে সুতির কাপড় দেখলে এত সুন্দর লাগে আর কি, জানে কয় সব কিনিয়া বানাইয়া লইয়া আইতাম। আগে আগে কিতা করতাম, 15-20টা ড্রেস ওমলা বানাইয়া আনতাম। এখন এতটা আনি না, কই যাওয়া আওয়া তো আছেও, আর সামার ছাড়া সুতির ড্রেস ফিন্দাও যায় না। তো ঠিক আছে, সব ভালা থাকবা, আল্লাহ হাফেজ সবাইকে।